ទីនេះរដ្ឋធានី Washington DC សហរដ្ឋអាមេរិកជាប្រភពផ្សាយវិទ្យុ CMN បណ្ដាញផ្សាយព័ត៌មានកម្ពុជាផ្សាយជាខេមរៈភាសាជាបឋមអ្នកខ្ញុំវតីកញ្ញាសោម៉ាអ្នកស្រីមឿងទុំនិងសហការីយើងខ្ញុំដតីទៀតសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីថ្ងៃនេះគឺជាថ្ងៃពុធ ទី13ខែកញ្ញាគ្រិស្តសករាជ2017ដែលត្រូវនឹងថ្ងៃបុណ្យ8នៃទិវាប្រារព្ធពិធីបុណ្យភ្ជុំបិណ្ឌនៃខែភទ្របទឆ្នាំរកាពុទ្ធសករាជ2566លោកអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗនៅព្រឹកព្រលឹមថ្ងៃពុធនេះរួមមានអំពីសកម្មជនមេដាធម្មជាតិ2នាក់ត្រូវបានអាជ្ញាធរឃាត់ខ្លួនកាលពីព្រឹកថ្ងៃអង្គារ អាមេរិកច្រានចោលការចោទប្រកាន់ពីក្រៅគណៈបកប្រឆាំងដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលអរិយាពេលចិត្ត20ឆ្នាំវិសុអាស៊ីសេរីសម្រាប់ប្រតិបត្តិការនៅកម្ពុជារួមជាមួយនឹងដំណឹងសំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់នៅព្រឹកព្រលឹមថ្ងៃពុធនេះដែរយើងខ្ញុំនឹងមានបទវិភាគសំខាន់ៗពីរទៀតពីមួយថ្មីផ្ដោតអំពីថាហ៊ុនសែននិងមិនហ៊ានរំលាយគណៈបកសង្គ្រោះជាតិចោលទេតើដោយ
ទី2ជាបទវិភាកស៊ីជម្រៅតែរំលឹកអំពីថាហ៊ុនសែននិងគណៈបកប្រជាជនកម្ពុជាគឺជាអ្នកបង្កើតបញ្ហាវិបត្តិនយោបាយធ្ងន់ធ្ងរណាស់នៅកម្ពុជាបន្ទាប់ពីករណីបណ្ដឹងគណៈបកសង្គ្រោះជាតិចេញពីរដ្ឋសភាតើវិបត្តិនោះមានអ្វីខ្លះលោកបណ្ឌិតឌីការ៉េតជួនចម្លើយរំលឹកលម្អិតដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះ
ជាប្រចាំនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុសៀមអិននៅព្រឹកព្រលឹមថ្ងៃពុធនេះមានខ្ញុំសោមាសូមជូនខ្ញុំសារពីស្ដាទៅតាមលំដាប់លំដោយតទៅសកម្មជនចលនាមេដាធម្មជាតិ២នាក់ត្រូវបានអាជ្ញាធរឃាត់ខ្លួននៅឃុំព្រែកខ្សាច់ស្រុកពិរីសាគរខេត្តកោះកុងកាលពីព្រឹកថ្ងៃអង្គារបន្ទាប់ពីពួកគេចូលទៅថតរូបកប៉ាល់ដាក់ខ្សាច់ប្រភេទស៊ីលីកា យ៉ាងណាក៏ដោយការចាប់ខ្លួនសមាជិកមេដាធម្មជាតិធ្វើឡើងបន្ទាប់ពីមានការផ្សព្វផ្សាយវីដេអូនៃការរកឃើញរបស់អង្គការមេដាធម្មជាតិពាក់ព័ន្ធនឹងការបូមខ្សាច់លក់នៅការប្រទេសដែលអះអាងថាធ្វើឲ្យកម្ពុជាបាត់បង់ថវិកាជាតិរាប់សិបលានដុល្លារសកម្មជនមេដាធម្មជាតិកញ្ញាលឹមកំសួរបានប្រាប់ថាការខកខានសកម្មជនមេដាធម្មជាតិនេះធ្វើឡើងតាមសំណើរបស់ក្រុមហ៊ុនបូមខ្សាច់កញ្ញាបន្តថាសកម្មជនមេដាធម្មជាតិទាំងពីរនាក់នោះ ឈ្មោះដឹមគុណឌីនិងម្នាក់ទៀតឈ្មោះហ៊ុនវណ្ណៈដែលមកដល់ពេលរសៀលថ្ងៃដដែលអាជ្ញាធរនឹងមិនទាន់ដោះលែងសកម្មជនទាំងពីរនាក់នៅឡើយទេប្រធានប៉ុស្តិ៍នគរបាលឃុំព្រែកខ្សាច់លោកកឹមវណ្ណៈមានប្រសាសន៍ថាការខាត់ខ្លួនសកម្មជនមេដាធម្មជាតិទាំងពីរនាក់ដោយសារតែពួកគេចូលទៅថតនៅទីតាំងក្រុមហ៊ុនសម្រាប់ដាក់ខ្សាច់ដោយគ្មានការអនុញ្ញាតលោកបន្តថាលោកនឹងបញ្ជូនសកម្មជនទាំងពីរនាក់នេះ ទៅស្នងការខេត្តកោះកុងនៅលង្ហិតថ្ងៃដដែលស្នងការនគរបាលខេត្តកោះកុងលោកសំខិតវៀនបានមានប្រសាសន៍ថាលោកមិនបានដឹងពីរឿងនេះទេដោយលោកថាកំពុងជាប់រវល់ប្រជុំនៅប្រទេសថៃកាលពីថ្ងៃទី7ខែសីហាឆ្នាំ2017លោកហ៊ុនវណ្ណៈក៏ត្រូវបានកម្លាំងសមត្ថកិច្ចខេត្តកណ្ដាលចាប់ខ្លួនម្ដងរួចមកហើយបន្ទាប់ពីសកម្មជនបរិស្ថានរូបនោះបានចូលរួមឃ្លាំមើលការប្រជុំពិភាក្សារវាងក្រុមហ៊ុនបូមខ្សាច់ឈ្មោះលេងជីងនិងប្រជាព
สถานทูตอเมริกประจำกัมพูชาจารย์เจ้ากาจับประกันพาสหรัฐอเมริกบานควบคุมโตรปีกรอยขณะปะประช้างดับใบปลูรุมล้มรถทับปีบาลหลังตุ่นเด็ดดาเล่นลูกกำศขาชีบันตอนนักเรียนสันนิษฐานปอดมีนมวยตาปิดง่ายองเกียร์ตีดาปีไข่กัญญะ ไออาเกียรอดตุ้ดสหรัฐอเมริกประจำในกัมพูชาลูกวิลเลียมไฮบ้านสมบัติการฟอกซ์ได้ในหัวฉันได้รับทับปีบาลกัมพูชาบ้านดักก้าจับประกันพาอเมริกเนปิกรอดขณะปะสกุลเชียดนั่งประเทศปะบุยนีนำไปดูรุมล้มรถทับปีบาลระบาดลูกหุ่นใส่ลูกเมียนประสาทหาตบอดได้ไซในขนมบันไดซาปอดมิ้นอเมริกาจับครุ่นลูกกำศข้างนั่งสหรัฐอเมริกคือการประดิษฐ์ล้างดักมิ้นมูลฐานนั่งประชะปีการประเทียงส่งลูกท่า รอดการจับประกันได้ลูกเนี่ยลื้อในขนมเปิ้ลประมาณสัปดาห์ทำไมนี้ได้ปีสหรัฐอเมริกคือสไตล์ข้อเทียงออ
อัตบัตรนักนงสาปอดมีนกาปีเปย์ทำไมนี้สเตปิกาจับครูนกกรรมสักฮะเติร์บานเกิดสเซคของเสียงสร้องนั่งดาวเจตนาขนงกาให้อวยได้สารอดอเมริกกัมปูทเวอร์ในกัมพูชี โลกวิลเลียมไฮอาอังทาจับตังปีบงการสถานตูดในกัมพูชีลางเวนเยชนาบุปผาประบุรการสับบุญคือรัฐาภิบาลอเมริกมิงโกได้สำคัญ คือนำไปสตาร์ตุเนตุนองการทูตประเทศอย่างปีลางเวงตามระยะการช่วยอภิวัตเศรษฐกิจวิสัยอบรมสุขาภิบาลสาธารณะจุมรุ่งประปอนอยู่ในท้อนังละทิกประชีธาปไตยเจดามโลกบรรทัดท้าประเทศการนโยบายกัมพูชีในบรรมานคายชงกลางนี้มันปะปอดรัฐาภิบาลอเมริกนุตีปัญไตคือบังกอพ่อวิบากเรากัมพูชีนังประชีปรดขมายตะเวงตีโลกเอเลียมให้สังคมธาตุเนตุนองกัมพูชีอเมริก ในแต่ไอเวิลด์ร็อกเพียบประสาลังเวงนังคากาบอชนาวชนะปีปอนด์อัปรับใบข้างมุกนังไอจะตัวโยกบ้างแต่ยังมาจะทานเชียดนังสหกรมอันตรายเชียดลูนาไตรอดทางปีบ้านเป็นชกการดักกลุ่มเงียบเรื่ององค์การสังคมซีเวิลบรรดาสาปอดมิ้นนังอันหนึ่งเงียบเอาไอกระนาปนิยมใหม่เวอร์สการมาเพียบได้เสร็จมิ่งตามพัดบังเผย ประเทศกระนาปะสุนทรเชลุกกรรมสคาตะบานรัฐบาลนันตลาการกรองพนมเป็นจัตตาบานกบจิตขมายโดยสำอางโลวิเดโอได้ลุกไล่ในกลางประเทศกาพิชนาปีปอนด์ใบการในนี้รัฐบาลกัมพูชีบันชอบประกันอเมริกาบันเล่ากากรมโตรดปักประช้างนำใบดูรมล้มรัฐบาลเวทีเซียมอันเชียสำเร็จประเทศเซตไต คณะปะประทังปันอาอังทาบันเฟอร์ปาตกรรมประชังหนังกาจับโคลนลูกกรรมสคาโนตีได้ทาปะนี้ตกเปรียบจอมปุงเริงไปขนงปะดำใบประกวดประเจงตาบอชนาวชนามปีป้อนดับดำใบขังหมกลูกกรรมสคาเติมมาสลาดบูริทนีพนมเป้งสำหรับเจ้าประกันท้าบันคบขัดเจียสำงัดเชียมวยบริเตกบัดเจียขณะลูกกรรมสคากำปุงจบคมบรรดาซ้อมในปุนทนีเกียตระเปียงพลงขนงคายตะบงขมุมจบปรุงแดนเวียดนาม และขนงสนิทสัตว์ปอดดำเนียนในปีสนาการคณะปะกาปิดท้ายจีดับปีขยันยะดำนางรีคณะปะประชังหลุดสนชัยแถลงท่าดำนางรีคณะปะสังกูเชียดมันเมียนต่อสลบในขนงการจับเคลื่อนประเทศคณะปะสังกูเชียดหลุดกรรมสคานุตีใบโลกปราบปูรวัตมันตอนโจชมุบัชนาวเตยแต่โจชมุแดงออกนี้ดำใบบัชนาวเจริญเรือถนัดดักน้อมและกลุ่มเป็นจัดในชนามปีปอนดับรำใบ ลูกทรงใช้ไทยทากระนาปะสังกูเชียดบานเตรียมโจร่วมการประกวดประเจงกับวัชนาวจิมวยหนึ่งกระนาปะนโยบายเสียงเตี้ยได้ลูกเงียนจุ่มเนื้อทาสนมเรืองลูกกรรมสักค้านังเตอร์ตลอดรอบแต่รอเพียบหล่อประสาวิ้งโดยการในอัตยตะมีดักงอมกระนาปะสังกูเชียดลูกสามเรียงสีกาปิชนำปีปอนดับเบย เป็นความเคยได้มีหลายลำตามราศีในผลพวงตรงตรงตรงนายโจสปานก็เป็นตาก็เรียนท่านยิ่งรวยก็ตอนเด็กท่านอาจจะโจลองโจรุ่งตามอัศวินปีเปิดอัปไปยิ่งตามโดยเฉพาะการต่อสู้มาเตะการต่อไปในการต่อสู้ที่การมาสักไงที่สำนักทางปกครองตราเกียรติเกียรติยศเงินท่านโดยเฉพาะการท่าเกียรติเป็นคนมันเกียรติแต่เช่นยิ่งเชื่อยิ่งทายยิ่งหนึ่งไอ้โรคที่นำไปสำรวจทางเทียบนำไปประกอบปัญญาต่างเอาทำไมจะรวบรวมเคลียร์เอา การบอชนาวิปปะดับของใบเนื้อคือจะได้ฟอร์อาจจะพูดเรื่องว่าคล้ายนึกน้องสนิทสัตว์ปอดดำเนียนมุ้ยกาปิดท้ายตีดับมวยขากระยะเนื้อมกปนตะเนียเกียตระเปียงพลองขนมขันตะบงขมมดำเนียนการดับปงเรียสมัตตะกัดจีจารอยเนี่ยกบายนุอนุประเทศกระดับปะสังกูเชลุกเซมูสกัวบานตะเกาโต้กาจับโคลนลูกกำศขานังประกาศท่ากระดับปะมันโจร่วมครองกาบอชนาวชนะปีปอนดับรำใบนุเต้โปรซันขมิญวัตดำเนียนประเทศกระดับปะ นักเป็นเนี่ยสาปอดดำเนียนสู้ตลกสนใจลูกไทยทานี่คือจิการสำได้มาเตะเดาสมาชิกมันเมนการช่างปีกระดาปะนุตีโลกมันต่อท่ารอการสำได้มาเตะปีบกุลโยกจิการบ้านลูนาแต่สำไรอยู่บ้านปีกระดากรรมธิการจันทรายดอกบ๊อบปะสิกเลยสำไรดอกบ๊อบกระดากรรมธิการในยุ่งเนื่องสิกเลยสำไรดอกบ๊อบสมาร์ดอกบ๊อบกระดาปะสังเกตุเชียดลูกกรรมสภาเถิดบานจับครูนเตียงกระดาหยุบดักขึ้นในก้าวกาปีหยุบไงตีปีชิมโจทย์ไงตีใบขากระยาขณะแนวิเพียเนี่ยฉบับหนึ่งกระดาปะ ประช้างอ้างประหะประหายเกเรธาการในจับครูลูกกรรมสักขารุมโลกอภัยไอกสเพียนังรอดธรรมนุนปัญใต้ดำนางรีขณะปะกันอำนาจจำนวนหกสปรัมปีรูปอ้างประหะประหายเกเรธาการในลูกกรรมสักขาสอบตามรอดธรรมนุนเวทยุเซียมันเทียสำเร็จจนรองครู
Nơi tìm bằng phật vì chủ xa xí xe đây, bà lại đang thả thả bán khuôn và bằng khóm chất ác đồng mạng ca cả giá lại bọn đồng miên là cổng phần bình mùi rìa bế, tại đồng mạng ca chất một phần chân nằm. Cả bảo cáp áp bảo tế bắt ca này Campuchia đồng bảo vì chủ xa xí xe đây ní, cứ thơ lăng mặn đau mùi sạp đá phong trao bị cáp bảo cáp bất phía đôi khía, rồi bỏ thả bán ca sách đặc kèm bởi địa đề lì. Bà tàm sức đầy khai ngã đã chém sai cả bị thang ai tì đập bi khai cả nhá. À xí xe đây à áng khá ní kì chì cả bóng cọp một lưu xâm lệnh ai kỷ ít xa sáng khổ rời dạp bê chống cọi bi xâm nạ rọt thạp bị bào Campuchia. Nước nông sức đầy khai ngã đoàn hai là xí xe đây bàn cho rọt thạp bị bào thà công cung vô tục bộ môn ninh nhận rớt tập bất đo sức kỳ nạp bản dụ bài ông ca xung cung xí vớ bản đài xa bộ đồ miền ai kỷ ít nâng cú bà đến bạc. Nước nông cả bó chất náu thật nạn chết nơi chăn วิชูอาซีสไรโยธารัฐบิบาลบานเชาะโยกเอากะควบแบบย่างนำใบเดตามด้านฟื้นตุกบกมันนิ่งมกเลิกกรมเนริกุลกูปะเดตะองการเมรัฐบิบาลนั่งปรบปลื้มสับใส่ไอกรีได้ปลัญญาริกาอัมพีกาเปิดนครสุนกุมกัมพูชีอย่างนี้ได้วิชูนี้กับบานบันตอบสายปอดมีอัมพีปัญหาในปฏิการในเนครสุนกุมตามระยะระลอกอากาวิชูกับระเทียบตามในสุนกุมเฟซบุ๊กมึงยูทูบนั่งไปหาตรงปอออนไลน์บันตอบติดอาซีสไรหางคาครูมาปฏิบัติการขนมปฏิการปุชีอริยะเป็ดมาภัยชนามหายหายท่าบานปัดดอลอัยปุชีโปรวัตเนรดำนังนังกวาดมีนไอกรีประกอบด้วยเจเจนังกาตกจัดจำเลยเนี่ยงวันเนี่ยสับเชติมิตรได้ปรมีสำคัญสำคัญในประเด็นในปุ่นนี้ได้รายการชูนันนิ่งขยมสามาสมิงจับตามตายปุ่นไหนวัดเชี่ยวเสียมันบำราปุชีเช็คใหม่ไว้บาปอดำเนียนประจำทั้งไงในวัตถุเสียมอันเติบบานบรรจับอัมบันมันยิกได้ก็ยื่นยำเราเมียนบดวิเพียปีเตี้ยส้มอันเจริญโลกแหน่งเนียงตามดานสดับบรรโตเติบตามลมดับด้อยเมตรัยสไฟยูอัมปีดำน้าเลยตึกใดยังบำบัดปุสักในกัมพูชีไออาแกะรัฐตูตสหรัฐอเมริกประจำกัมพูชีลูกวิลเลียมไฮท์บานไทยนักน้องสันนิษฐานปอดมีนมวยกาปิทาองเกียติดับปีไทยกัญญาชนำปิตอนดับตรำปีทำไมกันเราหมกนี่ในเรจิตนีพนมปิงถ่าอันตบัดได้รับใต้นักน้องบันไดสารปอดมีนอมปีกาจับครูนหลุกกรรมสถานหนึ่งสหรัฐอเมริกคือจิกาประดิษฐ์ลางดอยขมิ้นมูลฐานหนึ่งตราจะปีกาปิดแจงสรงในเป็นนุลูกกบันมันเจาะปรับในสารปอดมีนจิตนังอันตราจิตถ่ารอกาจับประกันได้ลูกเนี่ยลือนักน้องเปรุปนมันสัปดาห์ทำไมนี้ในอัมพีสหรัฐอเมริกคือสับแต่ข้อจังอ่ะใต้คนซานอยู่รัฐมนตรีนางปะกันอำนาจในแต่บรรทออปราบประปอนฉบับเจ้าเลือลูกกำศธาหนึ่งสหรัฐอเมริกถัดบ้านคุกคดเนดอยสำนักดำไปหนึ่งประตูรุมลุ่มรัฐทับอีบ้ากรบกลมฟิ้งปีเซ่คนแสนกุมเรียมนางรุมเลี้ยกเนปะสกุลจีนกับปันใต้เนี่ยวิเคราะห์ไอ้กรีดเมื่อขึ้นท้าคนซานหนึ่งเหมือนเฮียนรุมเลี้ยกเนปะประช้างดาวทำเสียงกันนี่เจ้าตีตาดอยสาหัสไว้จำลายตุสบาบอมพลจุนดอยตัญญวันขมาเนี่ยไอกรีตีรุ่มรีกาจุนบรรทัดได้หนียกตัวดำเนินในวิชุสีอ่ำอันกัญญาปัญญเพียโดยต่อเตมิตาหนังเมียนเอาไว้การล้างบาปะสังกุศลเตรารุ่มเลี้ยจำลายมุ้ยบานหลุดลางถาตาปะสังกุศลไอหนังรุ่มเลี้ยเต้กลายเป็นหลุดกรรมสถานเชียประเทศกันหนาปะตะบานคลายเชียปิโรตจุนนักน้องสำนมเรียงศพอังเกตมุ้ยระบารถาผีบ้าได้ท่าลูกคุกคดตนังบารถเต้ดำใบพดูหรือล้มรถาผีบ้าให้ตะบานชอบอัมปีอัมเปอร์ขบัดฉีดได้สำอางเลวีเดอโอมุ้ยมีประพบปีบันไดปอร์มิลซีดีอันมีติดตั้งในประเทศออสเตรเลียในชนาธิปันดับใบแต่หลุดกรรมสถานเหลือลางในยุทธศาสตร์สาปรูปปจิตขปไตยขนมเต็กทัดคำปรังปลายระยะไปมาภัยชนะมีการบรรดาบรรดาปีอเมริกดำใบผลับดอกาดังนอมชีวิจมีนในกัมพูชีกระบาดรอดอมนาโยขึ้นทายจิกายคบคัตนังบอร์ติบ่มน้องช่างทั่วปะได้วัดเพื่อระล้มรถถังผีบาตัววิ่งกล้องแฮตพอนี่ลูกกำศข้าตระบาลสมาตกชมปอดเกหะทานังจับมันจุนลุกแต่การปนตนเอกีตระแปงทะล้องและค่ายทะบงขมมจะปรุงในเวียดนามแต่กันเอาอาตรีในทงไอซายติใบกัญญาในปีนี้ตลาดการสลาดดำบงกำปงชาวเวทนาการตามในแต่วิธีตะเลรุนี
ដែលត្រូវបានបញ្ហានេះសភាបានសម្រេចបើកអង្គប្រជុំវិសាមញ្ញដែលធ្វើឡើងនៅថ្ងៃទី11កញ្ញាអំពីតើត្រូវផ្អាកសកម្មភាពបណ្ដោះអាសន្នរបស់តុលាការលើលោកកឹមសុខារីយ៉ាងណា ចំណុចនេះមានន័យថាករណីលោកកឹមសុខាជារឿងពាក់ព័ន្ធទៅនឹងសភាដែលលោកកឹមសុខាជាអនុប្រធានទី2នៃរដ្ឋសភាមានអភ័យឯកសិទ្ធម្យ៉ាងលោកជាប្រមុខដឹកនាំបក្សសង្គ្រោះជាតិដែលដឹកនាំតំណាងរាស្ត្រ 55 រូបក្នុងសភាជាតិផងសមាជិកគណៈបក្សសង្គ្រោះជាតិព្រះអង្គធម្មកោនិងអនុប្រធានបក្សលោកស្រីមូសុហូក្តីបានប្រាប់អ្នកសារព័ត៌មានថាបក្សសង្គ្រោះជាតិមិនរើសរើប្រធានគណៈបក្ស ឬក៏ផ្លាស់ប្តូររចនាសម្ព័ន្ធអ្វីនោះទេបើកាលណាធ្វើបែបនេះមែនបក្សសង្គ្រោះជាតិនឹងដើរទៅរកអ្វីដែលគេចង់បានហើយតែភ្លាមៗបន្ទាប់ពីចាប់ខ្លួនលោកកឹមសុខាប្រព័ន្ធផ្សព្វផ្សាយរបស់រដ្ឋរួមទាំងអ្នកនាំពាក្យគ្រប់ក្រសួងទាំងអស់ចេញលិខិតគាំទ្រនិងសរសើរយ៉ាងខ្លាំងចំពោះវិធានការរបស់រដ្ឋាភិបាលជាពិសេសគឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រព័ន្ធផ្សព្វផ្សាយទាំងនោះសុទ្ធតែហៅលោកកឹម
ក្រុមប្រឹក្សាគុំសង្កាត់ដែលទើបតែជាប់ឆ្នោតត្រូវរលីកផងដែរតបបាននេះក្តីថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិបានជឿសេចក្តីថ្លែងការណ៍ពីលើកបង្ហើយទាមទារឲ្យសហគមន៍អន្តរជាតិជួយស្ដារលទ្ធិប្រជាធិបតេយ្យកុំឲ្យកម្ពុជាធ្លាក់ចូលក្នុងរបបផ្ដាច់ការឲ្យសោះ រយៈពេលប្រមាណថ្ងៃនេះប្រតិកម្មអន្តរជាតិធ្លាក់មកផ្ទុំផ្ទួនដោយទីមទីឲ្យដោះលែងលោកកឹមសុខានិងស្ដារប្រជាធិបតេយ្យឡើងវិញប្រទេសនិងអង្គការអន្តរជាតិដែលប្រតិកម្មក្នុងនោះរួមមានក្រសួងការបរទេសអាមេរិករដ្ឋាភិបាលបារាំងរដ្ឋាភិបាលអូស្ត្រាលីអាល្លឺម៉ង់កាណាដាស្វីសអង្គការលើកលែងទោសពិភពលោក Amnesty International អង្គការ Global Witness ប្រតិកម្មរបស់សហគមន៍អន្តរជាតិទាំងនេះបានហៅលោកហ៊ុនសែននិងបកប្រជាជនកម្ពុជាថាកំពុងរំប្រព្រឹត្តទៅរករបបផ្ដាច់ការ ជនណាមិភិនៅក្នុងស្រុកយុវធិនដូចម្ដេចដែរចំពោះចលនារបស់បកប្រជាជនវិលលោកបកសង្គ្រោះជាតិដែលអាចឈានដល់ការរំលាយបកនិចោលហើយប៉ះពាល់អ្វីខ្លះទៅដល់គោលការណ៍ប្រជាធិបតេយ្យនិងរដ្ឋធម្មនុញ្ញក្នុងបទសម្ភាសន៍ខ្លីមួយជាមួយនឹងលោកសាស្ត្រាចារ្យវិជាសាស្ត្រនយោបាយអែនសវណ្ណរាមើលឃើញថាបកប្រជាជនរបស់លោកហ៊ុនសែនទំនងមិនរំលាយបកសង្គ្រោះជាតិទេដែលលោកថាបើរំលាយនោះគឺស្មើនឹងធ្វើអត្តឃាតតំណាងរាស្ត្ររបស
บ้านรุมเลี้ยมาในทางในขนมนี้จนการรับเทียนนั้นวิอัดกรุบจำนวนในสมาชิกเสียได้มาในทางสมาชิกเสียได้ขณะปัจจุบันก็ตรวจสอบก็ได้ปัดบ้องได้อันนั้นก็ยิ่งใหญ่เหมือนเต้นเหมือนเต้นขนมในตราจะทำใบบอระทำนั้นในทางสมาชิกเสียอย่างเต็มร้อยไปรูปโดยเฉพาะบริษัทในซอลแต่กระดาษที่เป็นออกสับทำใบรูปวิอัดกรุบนั่งตามโครงการฉบับจังจะเพียเทียนนั้นคือเพียเรื่องช็อตฉบับให้เราทำบ้านก็เรื่องช็อตฉบับได้ปะ จ้าจ้าช่วงเรียนแต่ตอนจมูกนางอาสนะในองค์การสหประชาชาติใดตีจ้ะบ้ากันนะบริษัทเจริญทรัพย์ยืนอับสอบฉบับเรียอาจมีปัญหาเปียฝนอาสนะเปียฝนอะไรหนึ่งได้โดยเฉพาะจุดท่าและคันไอ้ขณะปฏิจจุบันมันเกิดดาวลูกเต้มันเกิดรุ่มเรียกันแล้วขณะปฏิจจุบันเดียวมันจำเป็นไอ้แต่ตอนขณะปฏิจจุบันมาจ้ะจ้าจ้ามันจังลูกคุกกระทำตรงเรียนการจำแนงดาวขณะปฏิจจุบันกรรมจีเต้มันจังตาลูกคุกกระทำฟังเอาขณะปฏิจจุบันอย่างหมดเวงจ้ะ ก็ได้นี่ยุนการในการเรียกจอมแบบบอดในการอนุวัตตามกุการฉบับตามดูสนาการเลือกลางระหว่างคณะปะการอำนาจนี่คือดำใบมันแสดงมันถอยกำลังจากวิจิตรใจเทียบบอกคณะปะสุขุสิทธิ์ทั้งคณะปะสุขุสิทธิ์มันอาจเกี่ยงโยเป็นเลนโยอาสนะดามอาสนะปีคณะปะการอำนาจบานเป็นเลยครับนอกทางมุกอันนี้ปะจะเกี่ยวกันไหม จ้าจ้าแต่ตอนลงปัญหาหนังได้ตากระนาปะไปชี้จนกรรมชี้กระนาปะการนำนายชี้แนะดังนอมรัฐาภิบาลนั้นไปชอบมุกเฉลิมวยนางอังกาสหประชาชาติไปชอบมุกเฉลิมวยนั้นค่ะกรมอันตรายเชิดโดยมาได้ได้ในเปรมิการ์ตัวเชิดบรรทบรรทบสันจีแนวทุกสื่อคลังเชิงนั้นเปรี้ยด้วยจ้าซึ่งบางยุนกาสหกรมอันตรายเชิดเกี่ยวกับเรื่องรัฐบาลมันลอยต่อตัวไปได้สหกรมอันตรายเชิดจอมบานสอบตามกูการฉบับไอการใจนี้นั่นคือสหกรมอันตรายเชิดจะอ่านมีมือเพียงการ
ខ្ញុំកន្លែងនេះខ្ញុំអត់សូវព្រួយបារម្ភទេចា តាមលោកសាស្ត្រាចារ្យអែមសវណ្ណរាគណៈបកសង្គ្រោះជាតិត្រូវតែចោះពង្រឹងមូលដ្ឋានឲ្យយល់អំពីតម្លៃរបស់ខ្លួនទុកទល់ទៅនឹងសម្ពាធរបស់គណៈបកកណ្ដាលចំណែកអ្នកវិភាគជាងចាស់លោកបណ្ឌិតឡាវមង្ហៃបើគណៈបកប្រជាជនមិនខ្លាចញញើតឆន្ទៈរបស់ប្រជារាស្ត្រគឺគណៈបកនេះអាចធ្វើបានព្រោះច្បាប់នៅលើបបោមាត់គេតែបើរំលីគណៈបកសង្គ្រោះជាតិគឺស្មើនឹងការធ្វើរដ្ឋប្រហាររដ្ឋធម្មនុញ្ញហើយរូបភាពអំណាចប្រជា
อาจเรียนบ้านแต่นั้นไม่สมัยแต่ก่อนแต่นะคือบัดบ้องเลยนะจิตใจมวยในระดับที่เกิดขึ้นได้นะอาการบัดนอนนั้นคือเรียกบัดบ้านอะไรในยุทธศาสตร์นะมันมีเชื่อเงียบจับ ถ้าบอกกันนะนั่นเรื่องนี้แต่บางคือคนไอ้ก็บัดบังนะเชื่อตำนานเรื่องแบบนี้สมาชิกก็เชื่อแบบยืนยันตึงเชื่อจับนะแบบแต่ชักก็เจอนะแต่เด็กคนนึงแต่เราทำไม่คนโกงการเราทำไม่โกงการเชื่อตัวใจของบังแต่เชื่อตัวใจเป็นเรื่องนี้แต่ในเรื่องนี้แต่จะเอาท่าเราท่าบาร์อะไรเนี่ยเราจะทำเรื่องนี้ด้วยเรื่องนี้แต่ประเทศละก็ ประกาศแต่แบบเงินประกาศการลงทุนบนบริษัทไหนแบบที่ประกาศบางการแต่แต่ฟ้อนจะได้ไอ้กระปะแต่แบบคือรู้แล้วบอกฉันเอาแบบดูที่บริษัทเราหายคือไอ้กระปะแต่บริษัทเปิดแบบตอนไหนบอกฉันเอาเนี่ยบอกฉันเขาจะที่มีกระดาษเทียบการอ่านมาให้ดูที่พิเศษที่รู้ปะแต่เนี่ยสมรู้ไม่เจอแต่ได้แบบแต่ตอนใจเคลื่อนช้าคือเรื่องเงียบแบบ ใช่ค่ะบักน้องเนี่ยนะประเทศพระนะประเทศรัสเซียนะกอบเปอร์ชรานะแต่ส่งจุดเด็ดแท้กัมพูชาได้สกอตเป็นลูกประเทศทับตายในอาทิวาประเทศดาวสัตย์ไงนี้มันต้องปิดการบรรจับสังเกตเชียงเพี้ยนปีสำนักประเทศเวียดนามนู้คือดาวซาตายสหกรมอันระเชิดโดยพระอเมริกาสถิตสัญญาตรงปารีสมาเผยใบตลาคือพร้อมเรื่องอันระเชิดนี้ในมิสซาเปิลเพียบในลาวในนี้ประเทศบารังได้เชียร์สหประเทศในซาเนสต์นี้ดับบ้านประติกรรมสังเกตคือประเทศนี้ในมิสซาอันนาก็ประชุมประเทศฮัตเลย์เคยดับรัมปีประ
nâng bác chấm hò sợi phiếp cho nạng bác nơi dù bài. Phần tác xám sẽ khả nạng mùi dù thính thà mà cả nạng bác phần cửa chết rơi bàn rùm lý. Cứ nạng đầm nắng đi hạ phụ trăm rụng rồi bỏ phạm ní co rửa lý đài. Phần tác bà dương tạm rật thạ thầm nâng mì tra học sập rầm bây chàng thà. Rất sợ phía Campuchia mê xin là chắc mà rơi mà phải bày rụng. ការណីនេះបបាត់
ដោយឆ្នាំត្រូវរៀបចំការបោះឆ្នោតដើម្បីជ្រើសរើសសមាជិកសភាថ្មីក្នុងអំឡុងពេល60ថ្ងៃ យ៉ាងណាក៏ដោយបានមិនអាចបោះឆ្នោតបានទេគឺរដ្ឋាភិបាលដែលគ្មានសភាស្របច្បាប់នោះគឺជារដ្ឋាភិបាលមិនស្របច្បាប់ករណីនេះនាំឲ្យសហគមន៍អន្តរជាតិពិនិត្យមើលដំណាងកម្ពុជានៅអង្គការសហប្រជាជាតិឡើងវិញគឺអាចត្រូវជួអសនៈកម្ពុជាមួយអន្លើរហូតកម្ពុជាមានរដ្ឋសភាថ្មីស្របច្បាប់ឡើងវិញទំនងដូចនេះហើយដែលលោកសាស្ត្រាចារ្យអៃសវណ្ណរាយល់ឃើញថាគណៈបកប្រជាជនកម្ពុជារបស់លោកហ៊ុនសែនមិនរំលាយបកសង្គ្រោះជាតិទេបើ
ជាឧបករណ៍ឈ្នះឈ្នះរបស់មេដឹកនាំពៀលអាយ៉ងនៅបរទេសឆ្លៀនពៀនលេទឹកដីនិងបំបត្តិពូជសាស្ត្រ អ្នកនាងមនៈស្ដាប់ជាទីមេត្រីថ្ងៃនេះវិទ្យុស៊ីបានមានកិត្តិយសលោកយកសំណួរមួយចំនួនពីលោកអ្នកស្ដាប់វិទ្យុស៊ីអិនដែលបានផ្ញើមកយើងខ្ញុំដើម្បីសូមអញ្ជើញលោកវាគ្មិននៃវិទ្យុស៊ីអិនមកឆ្លើយបំភ្លឺទៅតាមសំណួរលោកអ្នកស្ដាប់ដែលចង់ដឹងទាក់ទងនឹងបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជានាពេលបច្ចុប្បន្ននេះចា៎មានខ្ញុំសូមជម្រាបជូនថានៅថ្ងៃនេះវាគ្មិនកិត្តិយសនៃវិទ្យុស៊ីអិនដែលឆ
អរគុណលោកដូចខ្ញុំសូមជម្រាបជូនអញ្ចឹងគឺវិទ្យុសំអិនថ្មីថ្មីនេះបានទទួលសំណួរពីលោកអ្នកស្ដាប់សំណួរទី1គឺលោកអ្នកស្ដាប់បានបរិយាយបន្តិចហើយនឹងសួរជាសំណួរថាគណៈបកប្រជាជនកម្ពុជាបកកណ្ដាលអំណាចរដ្ឋាភិបាលគ្រប់ពំពេញដែលមានលោកហ៊ុនសែនដឹកនាំប្រទេសបច្ចុប្បន្ននេះលោកបានធ្វើច្បាប់គៀបសង្កត់គណៈបកប្រឆាំងឥឡូវនេះឈានដល់ចាប់ប្រធានគណៈបកលោកកឹមសុខាដាក់ពន្ធនាគារចោតអំពីបទក្បត់ជាតិហើ
ทาอาจบัตามฉบับขนมสระดาลคนแสนตึบบันทรูวิสาตนากรรมนั่นคือเป็นแอบสังกรจิตนั่งอาจนั่งเตรรมีเจ้าโลนสระดับกัดชัวหมกทาบาเซนเจกเนปสังกรจิตเตรบันตลากากรมปูสมัยลบเจ้าหรือกอดเจงปีบัญชีประกุดประเจนิกาบอชนาจิตชนาปีปอนดับตรมใบนุตาสมาชิกสเพียในกเนปสังกรจิตได้มีจำนวนหาสปรามรูปเนี่ยในขนมสเพียไฮนั่งจำนวนสมาชิกกรมประชาคมสังกัดตึบบอชนาททางกระดาบสังกรจิตจบบานเชียงปรามรอยอาสนะนกนังเมียนอนาคตเตยจียางน่ะคลายเตยเชียอย่างน่ะให้ปัญหานี้บาสันเจตตาลางแมนกคือรัฐสภาจิตกรรมปุจิเนนเมียนไต่หกสัปปรมปีรูปในสมาชิกตะการอำนาจจังตาสภาเนนสอบฉบับหรือกิจยังมาส่งเจริญลูกเบาสลายจำนวนตีมวยสันส่งเจริญมันนั่งจับได้มันคล้ายนั่งสมรู้นั่งคล้องก่อนสมรมลึกสมรมลึกอัมพีประการกระจับครัวลูกกำลังฆ่าจอดขับเที่ยวจดได้ขบขันไอจมมวยนั่งสาระดำริไอ้นั่งนะตาวิมีประการยังไม่คล้าเมื่อขนมปุบปุบลูกเมื่อขนมติดขับเที่ยวยืมใบดีรมลึกหลังเป็นเตี้ยปีกาเด่งเกมาจับจองลูกกำศข้าตั้งยุคกันดาลเตรียดนะลูกกำศข้าได้เชียสมาชิกสภีนะไอ้ชิบะเทียนตัดตัวมาสำคัญมาพอดมวยโดยกับเชียนั่งยืมใบลึกหลังเป็นเตี้ยยิงตั้งดอกเลยฮะแต่เครื่องก็น่าจะมีรมลึกจุ่มดังค่ะในขนมลูกเสรีนี่โดยเจตังปีในสารพันเรตไรในอุรกได้มีประเทศสำคัญสำคัญโดยเฉพาะประเทศอังกฤษประเทศฝรั่งประเทศอาหรับนั้นผมทว่านั้นคือมาแต่เรื่องสาธารณรัฐเก๋ฮาวิ่งรัฐบาลเก๋บานเกาตุในอำเภอได้ลูกคนแสนบานตัวเพื่อตัวเลือกปะปะช้างฮาวิ่งจงกรมนั้นกิจเกาตุอำเภอการจับลูกกำศข้าโดยมีการจับประกันทางมากระบาดจีบานเฟอร์จัดเกิดหอยบอร์เต้อันจังนักกิจเกาตุกรุบกันไล่ทั้งอ๋อเตียงมาแต่สาธารณชนอย่างองค์การสาปดมีนทมทมในขนมประเทศนี้นี่นั้นกิจเกาตุกรุบนี้ฮาวิ่งที่ส่งฮาวิ่งลูกคนแสนดอนเลนลูกกำศข้าจีบันต้วนดอกคำมีนและคำไอจังอ๋อลูกกิจเคยท้าการได้จับประกันแต่ลูกกำศข้านั้นเมื่อคำมีนมูลฐานไอสลบฉับตรมเตรลฉบับล้วนในกูอากีจัดตกท่าเชียร์อำเภออุกรบบ้านอ่ะอาเมียนั้นคงส่งจุนเชียร์อำเภอเร่งประกาศในขนมปุบลูกอย่าหาวทำอะไรทางพลายลูกเสียไรนี่อากาศฉบับอำเภอเรื่องนั้นให้ประกาศรบเจ้าตัวขมายวิ่งในกราบเจ้าสารธรรมเรศก็โดยเฉพาะเจ้าบารังนะโดยเฉพาะ
cứ dưỡng tiêm tía ở miền ca đọc lên đọc cô giải thiếp sẽ thích giải thiếp ở lúc cầm khá vinh chia bằng tuần và không biết lẽ khán ấy chẳng ổ tiếp lúc lúc cầm khá ổ bán tập quốc một cái mức ấy đi dương dùng chẳng người hỏi bị khai sai và lo bán đi nếu tế bà răng nếu tì cầm phá rí xa cung khám ai để luôn nếu tế bà răng mơ bì tế ở rộng là nền nế và chô rung thuốc bà đặc cam vậy hỏi bà đặc cam đó ta cứ ngắt mũi xa tự ơi và trên tập đây này bà tế bà răng lúc Emmanuel Macron đã chia sẻ hạ vật tiên về cách bồn bền tì cầm phá rí cho năm một bộ đặc cam mũi sẽ đây ở bí Campuchia phẩm nhưng nhà từ chung lúc Macron đó nóng niềm lúc chia và trên tập đây này bà tế bà răng đã chia hạ lấy thay mũi ប្រធានរដ្ឋបាលនឹង
ចំណុចទី 2 នៅក្នុងការសំខាន់ហើយលោកហ៊ុនសែន
ก็ตั้งต่อการดูช็อตนั่งต่อติดเกิดสนาเอาตลาดกาจวนขบวนจวนเตี๊ยบใจอ่อนนั่งนะก็เลยกาบัดคณะปะสกุลจิตกาประกาศนั่งกาบัดคณะปะสกุลจิตนะไปหลวงคุณแสนนั่งก็ตัวหลวงคุณแสนจะต้องใส่อันปีพอลิบะตั้งต่อติดเพอลิบะยังไงนึกน้องในฉบับประวัติขมายสัตว์ไงฉบับเราทำทำเรื่องใจค่ะสมาชิกสภีเนี่ยดำนาเรียกได้สมาชิกในประเทศเรียกได้คือเชียนเนี่ยดำนางประเทศเชียนขมายแต่งมูลมันตรมตายดำนางมันดูระวังลุ่นเตะเคลียร์นั่งบาลีทำไมเคลียร์นั่งบาลีท้าเนี่ยดำนางเรียกขมายนั่งได้จอดชาร์จดำนางเรียกหายนั่งเชียนดำนางประเทศเชียนเพราะฉะนั้นมันแม่นตรมแต่ดำนางมันดูหรือมันแม่นกับการเชียนตรมแต่ดำนางปักเตะนั่นนะจะนับบางทีก็ยังอยู่ที่ห้องในสุขรังไม่ใช่ยังที่มีตึงมวยใช่ไหมแต่มีอะไรบอกปะโลกประเทศในตะไบมากรองมันเนี้ยจบสารมองด้วยการควบคุมบอกปะน้องจงราเอจเจอร์ในจังเตลนะจงรากาเกลี่ยคุณก่อนก็มาส่งเลียนแลนอัมพีสมาชิกเพียบในคณะปะนโยบายบอลุมากรองก็ดีเลยดีในคณะปะน้องการก็ดีเลยที่คณะปะน้องนะก็เนื้อแต่เชื่อตำนาเรียในประเทศบารังเชนเล็กก็ออกเงินมัดบ้องตัวนี้ที่สถิตสไรพิบจะตำนาเรียบอกว่าเต้ตัวก็บางคล้ายเจียตำนาเรียในประเทศจีนบาลังแต่มูตัวห้อยในปีก่อนจุดพนาวนะที่สมัยอับบาสนาวกลางแต่ละตอนนี้เขาสมัครไหมที่มีใจแจ้งในคนตัดทำหนึ่งนะเนี่ยตำนาเรียจะตำนาประเทศจีนขมายนะมันต้องแต่จีนตำนาในมันรู้ระบักรู้ตีก็ตอนท้ายนั่นเดี๋ยวเขาสมัครมวยที่การขอมเนี่ยมันบัญชีประเทศไทยน้องไอ้บอลเนี่ยดำนางเรียไอ้เจ้าจังก็ท่านเนี่ยดำนางเรียในประเทศกัมพูชานั้นเนี่ยอ้อดำนางระบกลุ้นสนาจิตลุ้นจ่าเจ้งปีปะระบกลุ้นหรือปะระบกลุ้นนั้นเป็นแบงค์ลุ้นเจ้งเนี่ยอัมพีปะก็ที่ชอบมวยจังชอบมันนั่งวิปตุยนั่งบัตรบัญญัติในรัฐธรรมนูญแต่ยังโยติฮาในประเทศบางอันจังได้ยังนิ่งเคลียชอบมันรัฐธรรมนูญน้อยทุ่งยี่ฮากีอื่นนี่ยังไงยังวิ่งยังท่าเอากับปะนั้นมันเป็นเนี่ยตำนาเรียนจังอย่างปีเลยปะระบกลุ้นเนี่ยตำนาเรียนนั่งเล่นชีตำนาเรียนฮะโอ้ตำนาเรียนนั่งมันเหมือนตำนาประเทศเชียงคายเหมือนตำนามันดูระบกลุ้นเต้ก็ตำนาปะจะท่องผดจังข้าวยี่บ่ยังยุ่งติดตามโลกหนึ่งนะตำนาสลายยึดหนึ่งบาสนาเชียระบกหลวงคนแสนตลาดการบอลหลวงคนแสนไอ้อันนั่งประกาศบัตรคณะปะสังกูชีอันนี้สายประวัติติดตามสมาร์ทโฟนเกี่ยวกับเชื่อมโยงตามสมาร์ทโฟนนั่งคือสายประวัติเนี่ยตำนานเรียนเด็กตัวน้าวนะเชียไม่คุ้มก็ได้เกี่ยนักตีปรึกษาสระคายไอ้ว่าอ๋อนะไอ้กระไรนั่นเด็กเก่งอย่างปีเด็กคณะปะสังกูชีแต่นั่งแต่อ๋อตัวเล็กที่เราเนี่ยอันนั้นคือบ่ยืนหรือวัดสมบัติเด็กมาทั่วตัวเราทำตัวนี้แต่จะทั่วที่อันวัดไม่เสียดาวไปอันนั้นคือท่าเบี้ยออสตูลิติกอกเนี่ยออสตูลิติบ่เนื้อเหลือบเตยรับสพีวิ่งเบี้ยบางในท่ารับสพีในเป็นนั้นมีนสมาชิกได้เอาข้อผมเปิดเอาสมบัติเนี่ยบอกกระปั๊บเชื่อชนกังเชียนด้วยบนขณะเบี้ยออสกรุบจมลุ่นในจมลุ่นจับบัดดังใบดาวเนื้อเอามันหนึ่งเพียบในรักพี่กรสเพียร์เลยสราบรัฐธรรมนูญนี่เป็นรัฐธรรมนูญมาเป็นเจ้าท่ารัฐสเพียร์สราบรัฐธรรมนูญคือตัวแต่มีนสมาชิกมือร้อยมาภายเนี่ยอย่างเต็มมาในตาท่าปีกบสันหรือมนังเตรียมมือร้อยมาภายใบเนี่ยบุกิทายอาสนะใบเดียมดังนั้นตัวแต่มีนสมาชิกกรุ๊ปมือร้อยมาภายใบเนี่ยทุกการในคลาสรัฐสเพียร์เติมรัฐสเพียร์นั้นพาวและเบอร์ลูกฮุนไซน์ตำนานทุนสายนั่งตำบักนาปะสังกูชีนองเต้เบื่อบักตลาดยิงวัดตมีระบอนเนี่ยตำนานที่หาสัปรามเนี่ยเด็ดเดี่ยวเพราะฉะนั้นเราสืบทุนไอ้นั่งก็อ๋อทำมันอยู่เพียบแหละฮันเราสืบทุนไอ้ออกทำมันอยู่เพียบเราสืบเพียบแต่บางแตงตามเราขายบาหุ่นสายเราขายบาหุ่นสายเหมือนแตงตามคนไอ้จ้ะนะก็แตงตามแล้วเราสืบเพียบนะและหาตรงหาครับกระนั้นต้องเอาหาตัวดักหนังนะกูดักหนังนะเชี่ยเยอะระเบิดใจแต่ตอนนั้นตีไอ้กูด่าเฮาหนึ่งมันระระมาสามหนึ่งแล้วถ้ากูด่าเฮาหนึ่งตีสมาตุเฮาหนึ่งตีเจเจแต่ตัวตู้ตีตัวแต่รัศพีตัวตู้สกอร์ไอ้สมรัตดักบุกหนึ่งเธอจีนเยอะระเบิดใจเบิกคำเรียกการสมรัตจะว่ารัศพีตีคำเรียกแล้วน้าเธอจีนเยอะระเบิดใจบางทีอันนั้นยังเติมด้วยฉบับรัฐมนตรีทำไมพิการสักใบหนึ่งอุลุคนสายรุ่นไอ้นั่งเติร์ดดูสกอลได้ฉบับตัวเตี้ยถ้ามัน
ឲ្យធ្វើអីទោះនឹងណាបបញ្ញត្តិនៃរដ្ឋធម្មនុញ្ញទេអញ្ចឹងហើយរដ្ឋធម្មបាហ៊ុនសែននឹងគាត់ត្រូវជារដ្ឋាភិបាលគ្មានភាពស្របច្បាប់ណាពីព្រោះអភិរដ្ឋសភាពីព្រោះរដ្ឋសភានឹងគ្មានធម្មនុញ្ញភាពហើយលោកហ៊ុនសែនសាកទៅសាកល្បងណាបិទគណៈបក្សប្រជាជាតិសាកល្បងតើប្រតិកម្មអន្តរជាតិមកវិញណាយ៉ាងម៉េចគេនៅទទួលស្គាល់ថាបាហ៊ុនសែនទៀតទេបើរដ្ឋាភិបាលនឹងអត់មានស្របច្បាប់អីសោះណាចាំថាវាមានហើយផលណាវាមានផលវិបាកល្អដល់ហ្នឹងព្រោះថាដល់អង្គការសហជីវជាតិទៀតតើគេអាចទទួលស្គាល់របបមួយណាដែលអត់ស្មោះស្ម័គ្រទេអាចទទួលស្គាល់ប្រតិបត្តិរបស់ខ្សែហ្នឹងថាជាអ្នកតំណាងប្រទេសកម្ពុជាហ្នឹងស្មោះស្ម័គ្រទេអាសនៈរបស់កម្ពុជានៅឯអង្គការសហជីវជាតិហ្នឹងវាមានលក្ខណៈស្មោះស្ម័គ្រទេស្របជារបស់ខ្លួនតែបើខ្លួនមិនមានលក្ខណៈស្មោះស្ម័គ្រជារបស់ខ្លួនផងខ្លួនមិនអាចតំណាងស្មោះស្ម័គ្របានទេអញ្ចឹងគឺថានៅក្នុងនីតិវិធីនៃច្បាប់ច្បាប់រដ្ឋធម្មនុញ្ញច្បាប់អន្តរជាតិខ្ញុំសូមជម្រាបឲ្យបងប្អូនយើងជ្រាបឲ្យច្បាស់យល់ឲ្យច្បាស់នៅចំណុចអស់ហ្នឹងណាមិនមែនថាចង់បើកចង់បិទអីណាឲ្យរស់ណាធ្វើការបានធ្វើការបានឯស្រេចច្បាស់ជ្រុលទេមែនទេណាបើយើងនៅប្រកាសថារបបយើងណាស្របរដ្ឋធម្មនុញ្ញបើមិនចឹងទេណាលោកហ៊ុនសែនមានជម្រើសមួយទៀតដែរលែងធ្វើស្គាល់រដ្ឋធម្មនុញ្ញដោយលក្ខន្តិកៈនៃប្រទេសកម្ពុជាមួយទៀតដាក់លក្ខន្តិកៈថ្មីទោះចឹងទេដូច្នេះក៏មិនចាំស្រាប់ជារដ្ឋធម្មនុញ្ញតាម93នោះទេព្រោះក៏លែងទទួលស្គាល់ហើយព្រោះហើយក៏ប្រកាសឲ្យរដ្ឋធម្មនុញ្ញមួយថ្មីទៅផ្លាស់ប្ដូរឲ្យលក្ខន្តិកៈរបស់ប្រទេសកម្ពុជាទៅមិនទៅចាំបានតែមានអីគាត់មានអំណាចណាធម្មតាក៏ខ្លះបាទប្រទេសក៏បានជួយធ្វើចាំបានថារឿងកម្ពុជាខ្លួនខ្លួនឡើងខ្លួនខ្លួនឡើងនៅក្នុងស្រុកនៅក្នុងប្រទេសដោយសារអីគឺដោយសារលោកហ៊ុនសែនមិនមែនណាស់ទេធ្វើទៅគាត់លោះហើយបងក៏វិតណាក៏ធៀបចរាចរណ៍វិវុនៅក្នុងប្រទេសជាតិឯងក្នុងកិច្ចការអនុវត្តច្បាប់នៅប្រទេសកម្ពុជាហ្នឹងហើយនឹងការតវ៉ាតស៊ូការពារខ្លួនណានៃពូនៃអ្នកតំណាងរាស្ត្រខ្មែរតំណាងរាស្ត្រនៃគណបក្សសង្គ្រោះជាតិយើងត្រូវធ្វើនៅក្នុងគន្លងច្បាប់ហ្នឹងទៅណាវាមិនអាចនឹងណាចោទប្រកាន់ថាយើងប្រព្រឹត្តបទអាក្រក់អីទេវាមិនអាចទេអមថាហ៊ុនសែនសម្រាប់បញ្ចប់វត្តមានគណបក្សសង្គ្រោះជាតិចឹងណាវាមានតែលក្ខខណ្ឌមួយទៀតគឺថាបើឃើញថាបញ្ចប់បដិងវត្តមាននៅក្នុងគណបក្សសង្គ្រោះជាតិទៅរដ្ឋសភាហ្នឹងក៏វាអស់ធម្មនុញ្ញភាពដែរដូច្នេះហ៊ុនសែនអាចឆ្លើយទៅប្រមាសានសូមឲ្យរំលាយរដ្ឋសភាអកលការរំលែករដ្ឋសភានឹងបើកណាប្រមាសតើធ្វើសំណួរទៅប្រធានរដ្ឋសភាដែរតើគួរឲ្យរំលែកឬទេបើប្រធានរដ្ឋសភាគេនឹងថាព្រមឲ្យរំលែកក៏ប្រកាសធ្វើការរំលែករដ្ឋសភាទៅរួចហើយក្នុងរយៈ60ថ្ងៃបន្ទាប់ពីការរំលែករដ្ឋសភានឹងត្រូវធ្វើការបោះឆ្នោតជ្រើសរើសអ្នកតំណាងរាស្ត្រថ្មីដើម្បីរៀបចំរដ្ឋសភាមួយថ្មីអានឹងវានៅក្នុងរដ្ឋធម្មនុញ្ញគេនិយាយចឹងក៏ប៉ុន្តែវាមានចំណុចមួយនៅក្នុងរដ្ឋធម្មនុញ្ញថាការរំលាយរដ្ឋសភានឹងត្រូវបានលុះត្រាតែមានការជំលាក់រដ្ឋាភិបាលតាមរយៈរដ្ឋសភាតាមទូនសម្រាប់នៃសមាជិកសភានឹងមានការជំលាក់រដ្ឋាភិបាលចំនួន2ដងណាក្នុងរយៈពេល12ខែអានឹងទើបប្រមាសនាយករដ្ឋមន្ត្រីអាចធ្វើសេចក្តីស្នើឲ្យរំលាយរដ្ឋសភាបាននៅក្នុងរឿងនេះវាអត់មានការជំលាក់រដ្ឋាភិបាលទេអត់មានរឿងនោះសោះណាតែគេយកស្អីយកស្អីមកនិយាយដើម្បីនឹងរំលាយរដ្ឋសភាបានមានអីនៅមកជាវិញមានរឿងចំណុចមួយទៀតថារដ្ឋសភាអាចនឹងបន្តអំណាចរបស់ខ្លួនបាននៅក្នុងពេលមានសង្គ្រាមឬមានការកលយុគឯងអាចសំលេងធំនៅក្នុងប្រទេសហើយគេមិនអាចរៀបចំការបោះឆ្នោតបានគឺទៅចង់អំណាចមានប៉ុណ្ណឹងទេចាំមកថាងាកទៅរកការរំលឹករដ្ឋសភាធ្វើការដែរដើម្បីរៀបចំការបោះឆ្នោតមួយថ្មីខំបិសនាធានការរៀបចំបើគេរកណានិតិវិធីអីណាស់ផ្សេងអីណាស់បកគេមកដាក់ទៀតអញ្ចឹងពីរំលឹករដ្ឋសភាទៅវាត្រូវរៀបចំការបោះឆ្នោតមួយថ្មីក្នុងរយៈពេល60ថ្ងៃ60ថ្ងៃបានតែ2ខែបន្ទាប់ការរំលឹកត្រូវមានការបោះឆ្នោតមួយថ្មីដើម្បីគណៈបក្សសង្គ្រោះជាតិនឹងអវត្តមានពីបាត់ទៅហើយសមាជិកគណៈបក្សសង្គ្រោះជាតិរៀបចំគណៈបក្សមួយថ្មីទៅដាក់ឈ្មោះថ្មីអីចឹងទៅខ្ញុំចង់និយាយថាយើងនៅមានលទ្ធភាពតាមស្របច្បាប់នឹងធ្វើការតវ៉ាធ្វើការតទល់ទៅឲ្យលោកហ៊ុនសែននឹងដោះស្រាយវិញរឿងវាប៉ុណ្ណឹងទេព្រោះលោកហ៊ុនសែនហ្នឹងគាត់ជាអ្នកបង្កើតវិបត្តិនៅក្នុងស្រុកចាសំណួរពីប្រទេសកម្ពុជាមកដែរពីប្រជាពលរដ្ឋអ្នកស្ដាប់សូមមិនបញ្ចេញឈ្មោះទេបានសួរថានៅពេលដែលគណៈបក្សសង្គ្រោះជាតិត្រូវបានរំលាយសភាជាតិខ្វះសមាជិក55រូបខ្វះគរមទៅជាមិនស្របច្បាប់នៅពេលដែលព្រះមហាក្សត្រសោយរាជ្យមានសភាមិនស្របច្បាប់តើតួនាទីរបស់ព្រះមហាក្សត្រ
ยังไม่ได้สมลงมพลือจูโลเนสดับนักเรนี้จุ่มพวกประจีจิตคล้ายคลองสถานอภิบดชนัยสุธามังเป็นมหากษัตริย์ในประเทศกัมพูชานั้นอาวุธไอ้จะต้องนำสถาบันรัฐที่หรือตลบางที่เจ้าสถาบันปิศาจมุ้ยแต่บ้านนักเรียนถามทำไมเนี่ยกิจใจแต่บ้านมองการล้างดาวกรมประชาริบลังในประเทศกัมพูชาคือกรมประชาริบลังนั่งหาเต้ได้จังโอ้เต้ขับมาเนี่ยเอาเราถามนักเจี๊ยบระนาศักดิ์ฉะนั้นวิอัมมีนจำลองไอ้จะต้องจำมุ้ยนั่งรับสิบจำมุ้ยนั่งรับทับอีบ้านเต้อัมมีนเต้นะฉะนั้นระนาศักดิ์ลูกไอกุ้งนึกน้องและขนาดนี้ฮะอับเมียรับสเพียอับเมียรับทางบ้านอับเมียเอจังประมาณสักไอ้กุ้งที่ประมาณสักเจนเล็กปีพรุ่งดำไล่บอลลูสถาบันข้ามเมียจุดจุดฝนไปจุดมวยนุ่งรับสเพียดีบ่อำนาจรับประมาณสักอันนั้นเมียนตัวเลือกรับสเพียตัวเลือกรับทางบ้านบ้างอันนั้นก็เชื่อการการเรียกจอมรัชนาสมบูรณ์ในยุคใหม่พิเศษมวยได้ยิ่งตัวสควอเดียวตัวสควอโดยเฉพาะในประเทศบารังประเทศในตะปะได้ในสาธารณรัฐบารังอาเมียนจำลองเจาะเติมไอ้จำมวยนั่งรัชกิจมวยนั่งอาศัยบ้านที่ไปรู้ประเทศในตะปะได้ประมาณจบชั้นดาวน์เนบัชนาทเซียงปีกาบัชนาทในจุดเรื่องสุนารีวิมินาบัชนาทปีจ้าก็ใช่คือถ้าเมื่อปีมื่อที่อาบัชนาทต่างเรียกนับใบเรียบจำสภีรัชภีร์หรือเมื่อกบฏสิบแปดกันนั่นเต้มือเดียดเอาปัจจัยเรียบร้อยตายนั่งบัชนาเรื่องสถาบันมือเดียดโดยฉะนั้นเนี่ยได้บางตัวนับเกี่ยวกับนาเรียอันนึงตัวนับเกี่ยวกับปัจจัยที่เป็นได้สาธารณะข้อเคลียร์แต่วิวิมีอะไรการควบคุมฉบับข้อเคลียร์แต่ก็ระทับโดยบางเป็นแบบใดหายเอาไปถึงแบบใดนั้นตัวเป็นนักการระทับบัตรเป็นนักทางบางคนไอ้และคือที่การใช้ฉบับมาเกิดขึ้นจังนะยืมมันอาจจะจะไปโจมเนี่ยไปตั้งแต่ประตูเนี่ยตามใจยืมนะสร้างเต้มันเต้มันเต้แบบต้องมาเพิ่มจำนวนต่างที่ถ้าประมาณสามอันยืมจะเต็มไอ้หนึ่งเรื่องการแต่งตั้งประมาณสามในตอนนี้นะการแต่งตั้งประมาณสามอันนี้จะเต็มไอ้หนึ่งปัญหาบ่รับที่ปัญหาบ่ถ่ายบ้างสักเต้ตู้จะเต็มไว้อย่างยืมอัตมาจ้าในที่การเชื่อนะเบียร์ขับเนี่ยเราถ่ายบ้างเราไม่รับเสียก่อนนึกแต่ที่ประมาณสักนึกแต่เมียนวัดเมียนหรือขนมกากุบเบิ้มที่กำเชียร์จังอันนั้นไปยืมตามมาเป็นยันหรือบ่รักษาตัวนู้นบอกมาไอ้นั่งพิชนามการสบายบ่จ้าลูกออกคนชราลูกมันเมียนสมโนมวยจิตจำเรียบสุลูกในปีนี้ได้คือท่าประเทศแต่เมียนฉบับเมียนฉบับตามแบบลัทธิประเชิดแต่ปัตย์นิเตรอดประเทศคลาเมียนฉบับนิเตรอดได้แต่นิเตรอดอรบบกุมนิปัตกาบาสันจิขนงการณ์ในเนี่ยกันล้อมมองได้เคยท่ากรมปะการอำนาจโอนแซนกันละปะประชิดจนกับประชิดนักบังการฉบับเพื่อวิสาตนากรรมฉบับนั้นจานกบันใต้เมียนจารัตประกาคือเก็บสังกัดตะเลือตะเนี่ยปะประช่างเก็บสังกัดตะเลือองค์การสังคมซีเวอร์เก็บสังกัดตะเลือเสรีพิษเชื่อมมูลท่านระบบปิจิตรวัตรขนองการในบ้าฉบับได้ทำไมเนี่ยจินิจมคราบกับทางแต่ฉบับปรีนั่งในใจปะการอำนาจฮอนแซนขณะปะจิจุนในใจบรรทออประลือสำเร็จเนี่ยประช่างเลยเนี่ยประช่างนู้ตาอนุสาได้โลกบันดึกเมียประสาปัญญาอมันไม่ทักเนี่ยปะสังกูจิตอาจมีหลักเทียบเทือบานสอบตามรถถ้าพอมันนู้บ้าปะการอำนาจคิดเบาสายฉบับติดตามนิยมในฉบับปรีวิญญ์ตาพออักระนังการเมียนเลือประเทศกัมพูชีประจีจิตทำไมนั่งกำรัดน้าทนทรอย่างไม่เลือวิสัยไว้ค่ะเจนโลกบันดึกบำเพ็ญจ้ะพอหลักกระนะวิชาไหลเนื้อเลือดจมูกแต่มวยที่ตารับทับบาดหุ่นใส่นั่งมือกาสลบตามฉบับเตะหรือมือก็ขามเมียนสลบตามฉบับที่ฉบับไอ้ก็ได้นะเด็กล้วนตัวสกอร์หายได้ไปเชียร์เชียงคลายจังโปรตีบางตัวสกอร์บันเลือดตั้งกายหายที่เตะเตะกุรุกฉบับนั่นแหละและในทันทีหายเตะเตะกุรุกรับทับตรงนี้บางทีอันตรายเกี่ยมือแต่เรื่องที่ตายลูกคนแสนบางกลุ่มรบรถถังนั่งเตะขนองกาดักน้อมประเทศกัมพูชีขนองกาทื่อบักเซ็งเซ็งนับไปกรุบกรองประเทศเกี่ยมือแต่ก็ปั้นนั่งเตะสลับสมบัติรถถังนั่งอยู่หรือมันสลับสมบัติเบื้องที่เคยให้จะบักใหญ่ก็ทื่อตามประมาณนั่งได้รถถังบักที่เสรีเพียบเจี๊ยบโบราณรถถังมาตั้งนาคาทื่อดักอุปสรรคตัดน้อมปักเช้าปักจุดตัวไอ้บ้าไอ้อันนั่งนั่นที่เคยเอาให้ทำอยู่ตัวนี้น้องบัดบังยัดในสมาร์ทเดย์ในรถถังมันน้องสำคัญสุดไปก็คืออะไรนะก่อนแรกก็ดังได้ก็ดังที่แท้การกระทือตัวนั้นก็ลงเท้าบอกตา
ហើយនៅក៏បានបកការរបស់នយោបាយនេះពួកក៏អង្គរូបឆ្នាំក៏បកការរបស់នយោបាយហ្នឹងតើខ្នងការដឹងការរបស់នយោបាយហ្នឹងវាមានតែប្រជាពលរដ្ឋខ្មែរទេតែសញ្ញាវិនិច្ឆ័យពីព្រោះនៅក្នុងរដ្ឋធម្មនុញ្ញប្រជាជាតិដែរថាអំណាចទាំងអស់ជារបស់ប្រជាពលរដ្ឋខ្មែរនៅរដ្ឋធម្មនុញ្ញនិយាយច្បាស់ជារបស់ជាកម្មសិទ្ធិហើយប្រជាពលរដ្ឋខ្មែរហ្នឹងណាអនុវត្តអំណាចហ្នឹងតាមរយៈនៃអ្នកដំណើររបស់ខ្លួន ដំណើរនឹងមានមានពួកខ្មែរនិងមានលោកកៅសុខាមានគណៈបកប្រជាជនកម្ពុជាអស់សិទ្ធិអ្នកដំណើរបើសារជារពរខ្មែរនឹងមើលឃើញតំណែងដំណើរនឹងមិនបានអនុវត្តការងារសរុបទៅតាមរដ្ឋធម្មនុញ្ញដែលខ្លួនចង់បានទេអានឹងត្រូវជាជនខ្មែរធ្វើការវិនិច្ឆ័យមុនគេបាទបរទេសមហាអំណាចផ្សេងៗគេមិនអាចវិនិច្ឆ័យស្ថានភាពកម្មាភិបាលនឹងដែលប្រព្រឹត្ត ទៅនឹងរដ្ឋធម្មនុញ្ញរបស់ខ្លួនហ្នឹងជំនួសប្រជាជនខ្មែរទេគេអាចធ្វើអីបានតែនៅក្នុងលទ្ធភាពនៃទំនាក់ទំនងអន្តរជាតិគឺថាទំនាក់ទំនងរបស់គេជាមួយនឹងរដ្ឋាភិបាលផ្សេងប៉ុន្តែគេមិនអាចបង្កើតទម្លាក់ហ៊ុនសែនអីបានទេគឺមានតែជាពលរដ្ឋខ្មែរទេដែលត្រូវទម្លាក់អ្នកដំណើរខ្លួនដែលមិនធ្វើស្របច្បាប់រដ្ឋធម្មនុញ្ញ มันนั่งยืนเถิดบังใจเอาชาวบ้านในมุกตัวนี้ตีประชาชนขึ้นมาได้ยืนที่มาจามนายให้เดือดคนนายเอาที่นี้ก็ยืนเมียนการสุขภาพได้โดยเบื้องยืนปรากฏเอามันนึกสมุทรตัดได้ตัดได้ก็เอาอย่างยืนมันปีนี้อันนั้นคือยืนเถิดตัวทอดไปบ้างรถหลับมาเลือกลุ่มจำกันตัวเต้ยง่ายได้หายทางตัดสูบตรึงตาประชาชนพวกเราทำไมสำราญอย่างไม่ จ้าอคุณจรานลูกบัณฑิตดีเกรดอนุประธานในคณะกรรมาธิการพรมดันกัมพูชามีตีสนะการกันดานในที่กรงปริประเทศบารังในบ้านดาวจำลายติสดาจูนโลกในสดับในวิทยุสิบอันเป็นนิกาบ้าบอกคุณจรานในสายหนึ่งตุ่มบ้าท่านชมส่งทวีสกัดได้สนมโปจูนเตอร์บาปอนต์อ๋อเดลสตาร์ทวิทยุสิบอันนั้นส่งมาบ้านสกัดได้สบายจอบันเนี่ยนะกุศล ចាហើយជ្រើសរើសឱកាសនេះដែរនាងខ្ញុំនឹងទុំនិងសហការីរបស់នាងខ្ញុំនៅជាអ្នកស្ម័គ្រចិត្តនៃវិទ្យុសៀមអិនសូមជម្រាបលោកអ្នកនាងមិនអ្នកស្ដាប់វិទ្យុសៀមអិនទាំងអស់នៅជុំវិញពិភពលោកសូមឲ្យបានជ្រាបថាបើលោកអ្នកនាងមានចម្ងល់តេតិនទៅនឹងបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាសូមអញ្ជើញតេតងមកវិទ្យុសៀមអិនតាមរយៈអ៊ីមែលដែលមានសាយដ្ឋាន mtdc201@gmail.com ឬតាក់ទងមកយើងខ្ញុំតាមរយៈ Facebook សូមអញ្ជើញធ្វើ comment ផ្ដល់ជាសំណួរតាមរយៈ Facebook ដែលលោកអ្នកចូលស្ដាប់ជារៀងរាល់ថ្ងៃនោះគឺ Cambodia Media Network -CMN ចាសសូមអញ្ជើញចូលស្ដាប់ហើយសួរជាសំណួរមកយើងខ្ញុំនឹងលើកសំណួរលោកអ្នកស្ដាប់ជូនវាគ្មិនកិត្តិយសរបស់យើងខ្ញុំនៅក្រៅស្រុកសូមអរគុណច្រើនលោកអ្នកស្ដាប់ជាទីមេត្រីអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីវត្តជុសៀមអិនសូមបញ្ចប់កម្មវិធីផ្សាយនៅព្រឹកនេះតែត្រឹមនេះហើយនាងខ្ញុំវត្តីនិងសហការីទាំងអស់របស់យើងខ្ញុំសូមថ្លែងអំណរគុណនិងសូមជូនពរសូមឲ្យលោកអ្នកនាងមានសុខភាពល្អអាយុយឺនយូរមានការង
សូមអរគុណ